วัสดีท่านผู้ชม โอ้โห ตาหนู โอ้โห ตาหนูเตรียมรองเท้าบูทพร้อม เอ้ย สวัสดีครับผม เออ เสือ เสือ อ้าว ดับรถเลย เสือ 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 ตาหนูมาก่อนหมู่เลย มันเป็นจั่งใดตาหนู เอ้ย อย่าพูดหมาน่ะ ถามตาหนู ไม่ได้ถามหมา มีเวียกนะ เอ้ย หยุดพูดหมาน่ะ เฮ็ดเวียกแล้วแล้วก็มา เฮ็ดเวียกแล้วก็มา เวียกอีหยังเดี๋ยวนี้ต้องเฮ็ดนะ นั่งถ่าบักเป็ด มันบ่มาก็มา ฮะ ตาเป็ดบ่มา มาอยู่ มานำหลัง มานำหลัง เออ เวียกอีหยังอยู่บ้านนะ เฮ็ดเวียกนะ อันนวดจานพิษแล้ว ฮะ นวดจานพิษแล้ว แล้วก็นึ่งข้าวแล้ว แล้วก็ นวด มา บ่ ย่อเข้าห้องน้ำ อ๋อ เอาคนที่ผู้ป่วยติดเตียงนะ ย่อเข้าห้องน้ำแล้ว เอาเข้าห้องน้ำ แล้วก็เฮ็ดข้าวเฮ็ดน้ำบ่ หรือได หุงข้าวอยู่บ่ ผู้ใดหุง นึ่งข้าวบ่ได้หุง บ่ ข้าวแล้วแล้วก็เฮ็ด อ๋อ พาเพิ่นไปเฮ็ดธุระส่วนตัวแล้วก็แล้ว มีแนวกินก็อุ่นกินแล้วก็มา มันแล้วภารกิจของเฮาแล้ว ภารกิจของเจ้าตอนก่อนสิออกจากบ้านนี่ต้องพาเข้าห้องน้ำก่อนแม่นบ่ เออ ต้องพาอันลูกเข้าห้องน้ำก่อนเนาะ เข้าห้องน้ำแล้วก็จังมา เอา กินแล้วบ่กาแฟนะ ไปอัดกาแฟ ท่านได้กินข้าวเช้าอยู่นี่นี่เด้ กินแล้วก็ปั้นกินเลย ปั้นได้หยังกินมื้อเช้านี่ มันบ่แซ่บกินเช้าเลย อ๋อ กินข้าวเช้ามันบ่แซ่บ ได้หยังกินมื้อเช้านี่ หมกปลาหยัง หมกปลา เออ มาเช้าแท้ รถปูนบ่ทันได้ เขาพนักงานยังบ่ทันได้ไปเฮ็ดงานอยู่ มีเวียกมา ก็แจกเองมีเวียกมา ก็บอกเป็ดบ่มา มาแล้วเสีย เป็ดลีลาอยู่ เป็ดปลา เป็ดบ่ มาอยู่ แต่ว่าเขาฮู้เวลารถปูน รถปูนมันมา 8-9 โมงพุ้น อีโป้ยก็ห้างแล้วก็เจาะท่าเป็ดอยู่ ตาโป้ยก็กำลังสิมาเนาะ ตาโป้ยก็กำลังมา ตาหนูมาก่อนหมู่ ไปนั่งกินกาแฟก่อน เอาถ้วย เอาชามกินกาแฟ เออ อัดกาแฟก่อนนะ มาแต่เช้าเลยตาหนู พี่น้องเอ้ย คุณหนู เมียนะ ไปตลาดลาววัน ผู้ใด เมียเจ้านะ เมียไปตลาดลาว ไปเฮ็ดหยังล่ะ ไปเล่น ไปเล่น ไปขายไก่แล้ว เออ ไปขายของบ่ ต่างไปเล่น บ่ไปขายของ หาซื้ออีกแล้ว ไปหาซื้อ โอ้ ตาหนู ตลาดลาว ของบ่ไปก็ได้ดอก ของแพง ของมันแพงเนาะ เออ แพงสุดๆแหละอยู่หั่น บ่แล้ว ข้อยก็อยากไปย่างคือเมียเจ้าเนาะ โอ้ เมียตาหนูไปนำเขา เขาพาไป เออ แล้วของป่าของหยังนี่ก็ มีหมดเนาะ มีหมด เสือสิงห์ แพงแท้ เสือสิงห์กระทิงแรดเนาะ เขาขายของป่าเนาะ หมูป่าก็มี หมูป่าก็มี หมูบ้านนั่นแหละ เขาเอามาเลี้ยงตัวเป็นหมูป่าโว้ จักแล้ว จักก็บ่อยาก เห็นหมูดำๆนะ คือยังเป็นหมูป่าเลย ซุมื้อนี่เขาเลี้ยงฮอดหมูป่าเลย เขาเอาหัว ฮอดหัว ฮอดหนัง เขาได้มาเอาเบิ่ง เออ ขายมันกิโลนึงหัว โอ้ หลาย เป็น 100 200 หนูมาแล้วพี่น้องเอ้ย แพง นี่อัน ได้บ่เห็ดวานนี่ ได้ กะต่าหนึ่ง ได้เห็ดปวก เห็ดปวกออก เออ แม่นี่บอกบอลไปหาวานนี่ก็ได้หลายเห็ดปวก เออ ตาหนูมาแล้วนะท่าน มันกำลังสิเริ่มออก งานยายแตน งานยายแตนนี่ บอก กินกาแฟ พอดีอันแดงๆ พอดีส่ำลูกปืนนี่ล่ะ แม่นปวกนะ กำลังออก กำลังออก เออ อยู่ไสนายายแตน นี่เด้ วางนี่เด้ ทางเลี้ยวไปหั่น เออ เห็นไปนี่ละ ว่างเขาอันนี้นะ อันเฮ็ดสวนเฮ็ดหยังอยู่หั่น เออ อันนี้ เรียกมีทางเข้าไป อันนี้ เอาเกี่ยว เมื่อวานนี้ให้เมียอยู่บ่เงินนะ ให้แล้ว ให้จักบาท ร้อยเดียว ให้ร้อยเดียว ให้หลายบ่ได้เนาะ ให้หลายบ่ได้ เพราะว่าเพิ่นมีผู้ขอต่ออีกเนาะ มีเงินหลายแล้วลูก เพราะว่าแต่ขออันนั้นขอ แต่ว่า ลาวเห็นหยังลาวก็ซื้อเบิด อ๋อ เมียเจ้าเป็นคนแบบใช้เงินแบบบ่ได้คิดว่ามื้ออื่นเฮาสิหาได้อีกบ่ แม่นบ่ บ่คิด บ่คิด ใช้คือเบิด คือมีมื้อนี้ใช้ให้เบิดมื้อนี้ ใช้จนเบิดทุกสตางค์ โอ้ สาเหตุที่เจ้าบ่อยากให้เงินเมียเนี่ยเป็นเพราะว่าเมีย เขาขายหยังก็ซื้อ ว่าซื้อตึ๊ก เขาขายหยังก็ซื้อ โอ้ ถ้าเกิดเมียตาหนูมีเงินนี่ก็คือ มีปุ๊บก็คือสิใช้ให้หมดเลย บ่ได้เก็บไว้ บ่ได้เผื่อว่า บ่มีว่าสิเก็บไว้ บ่มี เงินฝากลาวมีอยู่บ่ บ่มีจักบาท โอ้ แสดงว่าลาวเป็นคนเก็บเงินบ่อยู่เนาะ บ่อยู่ บ่อยู่ ลาวมีเท่าใดลาวใช้หมดเนาะ แต่ของตาหนูนี่มีเงินฝากเด้ ตาหนูนะ ฝากธนาคารก็จกก็มาใช้จนหมด ยังเหลือเงินสัก 78 บาท ธนาคารนะ บ่ โอ้ โธ่ แสดงว่าลาวเป็นคนเก็บเงินบ่ได้เลย บ่ได้ดอก ลาวโลด บางเทื่อลาวเว้าว่า หนู มึงเงิน นั่น ฝากไว้หั่นล่ะมึง เพิ่นว่า เออ มึงกินบ่ได้ดอกเงินน่ะ เพิ่นว่า บ่ได้ก็อย่า ข้อยก็ฝากไว้ เขาว่า เออ แม่นเจ้า เออ ข้อยพร้อมเจ้า กินบ่ได้ เพิ่นกินบ่ได้ดอกเงินฝากธนาคาร เพิ่นว่า ไว้นำกู กูใช้ เพิ่นว่า บ่ อ๋อ เมียบอกว่า มึงสิฝากเอาไว้เฮ็ดหยัง เงินในธนาคารมันกินบ่ได้ เออ มึงเอามาให้กูนี่ กูสิซื้อกิน เมียจะว่านะ เออ กูนี่กินได้ เออ พูดถึงเมียของตาหนูนี่ เมียของตาหนูนี่ไม่ได้คิดการไกล คิดการสั้น ถ้าเกิดเจ็บไข้ได้ป่วยเด้ บ่มีเงินนี่เฮ็ดจั่งใด ถ้าเกิด อันข้าวน้ำซ้ำปลาเบิดเด้ เฮ็ดจั่งใด การที่เฮามีเงินแล้วกินไปมื้อๆ น่ะ มันเป็นคนที่คิดสั้น โดย บ่ได้คิดระยะยาว ลูก มี ลูกก็กินนำหั่น นั่นล่ะเบ้อ บัดยามเจ็บไข้ได้ป่วยเฮ็ดจั่งใด สิเอาเงินไสเหมารถไปหาหมอ บ่มี บ่มีแหละ ลูกก็บ่มีจักบาท ลูกก็อยู่นั่น นั่นแหละ กินข้าวนำหั่นก็ได้ เพราะฉะนั้นตาหนูถ้าได้เงินมาก็เชื่องไว้ บ่ต้องให้ลาว เอาไปฝากธนาคารไว้ก็ฝาก ฝากแล้วก็ เออ เอาไปฝาก ได้มามื้อนี้ 500-600 ก็เอาไปฝาก เอาฝาก 200 300 ฝากไปเรื่อยๆ บัดยามจำเป็นมาแล้ว แม่น บัดยามจำเป็นมานี่เฮ็ดจั่งใด แล่นหาไผก็บ่ได้ มันสิไปแล่นหาไผ ไผสิให้ยืม โอ้ เขาบ่ให้ยืมได้ เออ เขาบ่ คนบ่สนิทกันอีหลีเขาบ่ให้ยืม แม่นแหละ ขนาดพี่น้องกันเขายังบ่ให้ล่ะ เออ บ่คักหลาย เขาบ่ให้ ซุมื้อนี่เรื่องเงินเนี่ยมันเป็นเรื่องสำคัญเด้ เพราะฉะนั้นเฮ็ดงานได้เงินมาก็ต้องเก็บแหละ เก็บส่วนหนึ่ง ใช้ส่วนหนึ่ง เก็บหมดแล้ว เออ บ่แม่นว่าเก็บหมดได๋ เก็บไว้แน่ ใช้แน่ บ่แม่นว่าเก็บหมดดอก เฮาก็ไว้อยู่ ใช้ เออ ใช้เอา แต่ฟังจากที่เจ้าว่า เมียเจ้าได้มานี่ ผู้ใดเอาหยังมาขายซื้อหมด ซื้อหมด ซื้อหมดเงินแล้วก็จบ โดย ส่ำนั้น หมดแล้ว หมดแล้วมันมาอันที่ใดบาดนี้ หมดแล้ว มันลงเฮาที่ใด อ๋อ ใช้เงินหมดแล้วมันลงที่เจ้าบัดนี้ เออ ด่าเจ้าว่าให้เจ้าไปหาเบิกเงิน สไลด์ได้บาดนี้ สไลด์แล้วบ่มีเงิน เอ้ย เข้าใจอยู่ดอกชีวิตคู่ เออ มันต้องมีผู้หนึ่งเก็บ ผู้หนึ่งใช้ คันว่าใช้หมดทั้งสอง มันก็ ลาวบ่ได้เว้าเท่านั้น เว้าสู่แล้วลูกลาวฟังพุ้นใด๋ เออ หนูนี่อันลาวอันได้หรือบ่เงิน พอได้แล้ว เขาว่า ลาวบอก ลาวก็ฝากธนาคารแล้ว ลาวว่า บอกสู่ลูกเพิ่นฟัง เออ ให้ลาวฝากรถ เพิ่นว่า เอา บ่มีมาก เอานำลาว เพิ่นว่า ลูกเพิ่นว่า เออ เฮ็ดจั่งใด๋ลูกก็บ่แม่นลูกเฮาเนาะ แท้ๆ เนาะ เป็นลูกเขาเนาะ ลูกเลี้ยงเนาะ ลูกเขาก็ฮู้จักความก็ใครแน่ เฮ็ดไปหาหั่นหานี่ หาอยู่หากินก็ไปหานะ เฮ็ดจั่งใด๋ไปกินปากผู้เจ้านะ มีปากเจ้าของเนาะ เออ อันนี้โลดนั่งกินกันนำเฮานี่ ปากเจ้าของเพิ่นให้ผู้อื่นหากินให้เนาะ เออ มันก็บ่แม่นแล้วเนาะ กินแล้วแหละ กินแล้วโก้ย โก้ยขึ้นถึงห้องแล้วนอน เออ ตอนเที่ยงมาอยากกินข้าวโก้ย โก้ยลงมาแล้วกิน นอนต่อ นอนไป สูบชาก็ในห้องพุ้น โอ้ย เบื่อขนาด นี่คือสาเหตุที่ตาหนูบ่อยากอยู่เฮือน เข้าใจอยู่ อารมณ์อยู่เฮือนแล้วมันมีแต่ปัญหา มาอยู่นี่ยัง สบายใจกว่า ไปอยู่นครหว่างหนึ่ง พออยู่นครหว่างหนึ่ง พาเดียวไปหาเก็บเศษเก็บหยังเฮ็ดงานเขาก็แขกอยู่นครพุ้น ก็สิบ่ไหวแล้วมานี่หมอ มาเพิ่งแม่ที่แหละมัน กินนำแม่ที่ ลูกก็แตกพลักพรากไปไปมัน อ่ะ กินกาแฟตาหนูไป กินกาแฟนะ อีลูกมันยิงนั่นกะ ไปโทรมากะไป หาเขา ไปหมดเนาะ ไปเบิด บ่ติว่าไผเอาไป ไปหมด ไปเบิด เออ ไป ไป ไปให้เขาเซิงแล้วก็มา เออ เขาเอายาอ้อยสามซองสามเม็ดก็ไปนำเขา เออ เอา เนี่ยเขาติดยาบ้า ไปหาแก้วนี่กาแฟ เขาติด นี่ เขาติด นี่ ยา ติดยา กาแฟนะ เออ ปลาไก่ ไก่ตลาด เจ้าพี่ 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 บ่ เขาเอาแต่ตับกับไตมัน ว่าเอาไปนะ อ่ะ ฝากไว้เท่านี้ทุกท่านนะ ความในใจตาหนู โอ้ย อิ่มเนาะ